హాయ్ ఫ్రెండ్స్, మన ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్లో ఈరోజు టాపిక్ రాళ్లను తినే పక్షులు ఉన్నాయా? ప్రపంచంలో అనేక రకాల పక్షి జాతులు ఉన్నాయి. మీరు కూడా ఇప్పటివరకు చాలా పక్షులను చూసే ఉంటారు. అయితే మీకు తెలియని నిజం ఏమిటంటే పక్షి జాతులలో ఒక జాతి రాళ్లను తింటుంది. అదేదో కాదు, నిప్పుకోడి. మీలో చాలామంది నిప్పుకోడి ఆస్ట్రిచ్ పేరు వినే ఉంటారు, చూసే ఉంటారు. అయితే ఇది మొక్కల విత్తనాలను, బెర్రీస్ను తింటుంది. అది తిన్న ఆహారాన్ని అరిగించుకోవడానికి రాళ్లను, ఇనుప ముక్కలను కూడా తింటుంది. చూడడానికి ఇది ఆకారంలో పెద్దదిగాను, చిన్న రెక్కలు కలిగి ఉంటుంది. ఆడపక్షి గోధుమ రంగులోను, మగపక్షి నల్లగాను లేక ముదుర గోధుమ రంగులోనూ ఉంటుంది. ఒక్కో నిప్పుకోడి బరువు సుమారు 130 కిలోగ్రాములు ఉండి 3 మీటర్ల ఎత్తు కలిగి ఉంటుంది. ఇది అధిక బరువు కలిగి ఉండటం వల్ల ఎగురలేదు, కానీ వేగంగా పరిగెడుతుంది. సుమారు గంటకి 80 కిలోమీటర్ల స్పీడ్తో 1 కిలోమీటర్ ఆగకుండా పరిగెడుతుంది. ఇది వంటి వలె నీరు త్రాగకుండా చాలా రోజులు ఉండగలదు. ప్రపంచంలోని పక్షులన్నిటిలోకెల్లా నిప్పుకోడి గుడ్డు పెద్దదిగా ఉంటుంది. గుడ్డు పొడవు 15 నుంచి 18 సెంటీమీటర్లు ఉండి 12.15 సెంటీమీటర్ల వ్యాసంతోనూ ఉంటుంది. సాధారణంగా ఇవి భూమిలో కలుగు తవ్వి గుడ్లు పెట్టి వంతుల వారీగా వాటిని పొదుగుతాయి. మరొక వింత ఏమిటంటే రాత్రిపూట మగపక్షి ఈ గుడ్లను పొదుగుతుంది, పగటిపూట ఆడపక్షి గుడ్లను పొదుగుతుంది. ఫ్రెండ్స్, విన్నారుగా రాళ్లను తినే పక్షుల గురించి. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ. మరికొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్తో మీ ముందుకు వస్తాను.